모닥불 한번 피워보세요. 열정은 불태우는 것이 아니라 지키는 겁니다. 아니 그럴 때 있잖아요. 기분 좋게 해주려고 하는 건 알겠는데 누군가는 저보고 열정이 불꽃처럼 타오르고 있다고 합니다. 불꽃 열정. 참 좋은 말일 수도 있겠죠. 근데 저는 그 말이 참 불편합니다. 열정은 강하면 강할수록 좋은 걸까요? 많으면 많을수록 좋은 걸까요? 대부분 알다시피 과도한 열정은 부작용을 일으키기도 합니다. 좀 더 이해하기 쉽게 설명하자면 열정은 불꽃 같은 게 맞죠. 우리는 이 열정을 가지고 목적을 향한 그 동기라는 기름을 태웁니다. 그래서 엔진을 움직이는 거죠. 그 엔진이 움직여서 우리가 활동하게 되는 걸로 볼 수 있어요. 그래서 강한 열정으로 밀어붙이면 빨리 갈 수는 있겠죠. 하지만 시간이 흘러서 연료는 버티지 못하고 바닥을 보여요. 동기부여가 막 빨리 이루어질 수가 없는 거기 때문에 중간에 멈춰 설 수밖에 없습니다. 그러면 어떻게 해야 하나요? 열정은 불태우는 것에 집중하는 것이 아니라 안정적이고 적절하게 유지하는 것이 중요합니다. 그래야 해요. 그래야 꾸준히 오래 달릴 수 있습니다. 열정은 소중한 겁니다. 끝까지 목표를 이룰 때까지 지켜야 하는 거죠. 방법이 뭐냐고요? 이런 열정들을 어떻게 해야지 우리가 지켜낼 수 있을까요? 춥고 습한 비 오는 날에 아주 열악한 상황에서 모닥불을 피워놓고 불이 꺼지지 않게 지켜보세요. 그게 우리들이 이 세상에서 열정을 지키는 방법입니다. 그게 그거죠. 그래서 그냥 그랬다는 이야기입니다.